영양의 불. 아이들은 아직도 기척이 없다. 어렴풋한 아침을 깨울 갈색 액체의 쪼르륵 쪼르륵 떨어지는 소리만이 허망한 공간의 저교를 깬다. 이어 쓸쓸함을 지워주듯 피어오르는 냄새. 팔짱을 끼고 그 소리와 냄새에 집중하다 문득 몸을 돌려 부엌 창밖을 내다본다. 갓 배달된 신문처럼 새벽이 조용히 거기 떨어져 있다. 뒷담을 둘러친 소나무들에 묻혀 나직해진 느낌이 도는 길 위론 차들이 한가롭게 오가는 게 보인다. 왠지 그 풍경에 가슴이 베이는 서늘한 느낌이 난다. 대로를 가로지른 차가 가는 대로 눈길도 길을 가로질러 건넜기 때문이다. 아, 저 길. 이쪽에서 저쪽으로 가로질러 건너간 저 길. 순간 숨죽여 그 길을 뚫어지게 본다. 프루스트의 가지 않은 길 같은 저 길. 그는 가볼 수 없는 길이 있다고 했다. 그러나 나는 순한 눈길로 무심히 누워있는 저 길을 가본 적이 있다. 눈을 감으면 열리는 길. 길에 도열한 나무들의 새순이 앙증맞은 하품을 했었지. 집집마다 나뭇가지들이 팔 벌리고 몸을 흔들었어. 제 몸을 해살거리며 건너가는 바람에 간지러운 듯 몸을 비틀기도 했어. 그리고 봄이 만삭이 되었을 때 꽃봉오리들이 몸을 열고 나오듯 겹 홍매화가 폈어. 그때 거리는 문득 환해져 호련히 다른 세상에 도착한 것만 같았지. 그래서 충격 먹은 듯 가슴이 쿵쿵 울려 그 봄밤엔 잠을 이루기도 멋쩍었어. 꽃 물든 그 거리는 온통 웃고 있는 것만 같았어. 바람이 스칠 때마다 꽃들이 살랑살랑 몸을 흔들었기 때문이야. 환상적이었던 그 장면은 어느 경우엔 흐르는 시냇물처럼 보일 때도 있었어. 바람이 러시아 무용수들의 조용한 스텝처럼 꽃 위로 이동했기 때문이야. 그래서 제잘거리는 아이들처럼 꽃들은 서로 다정하게 인사했지. 그리고 바람이 좀 더 힘을 줘서 불면 꽃들 위에 양떼가 나타나기도 했어. 아름다운 뿔을 가진 양떼. 하지만 그 뿔은 완강하기도 했어. 서로 찌르기도 하고 목을 끌어안고 문지르기도 하며 울었어. 그때 꽃도 울었나? 양떼만 울었나? 천둥이 울듯 시간이 온 건 아니고. 바람에 꽃이 몸을 뒤집을 때 어떻게 보면 식빵 덩어리처럼 뭉쳐 보이기도 했어. 먹음직한 식빵, 따끈한 식빵. 그때 빵 굽는 냄새는 났던가. 따끈한 그 덩어리 하나를 떼어 결대로 찢어 먹으면 정말 맛있었을 터인데 갓 구운 식빵은 커피와 먹을 때 맛있을까? 와인과 먹을 때 맛있을까? 폭신한 식감을 즐기려면 와인이 더 맛있어. 하지만 언젠가 와인에 식빵을 적셔 먹었을 때 아들은 왜 성체를 먹고 있느냐고 했었지. 그 순간 화들짝 놀라서 와인을 엎지를 뻔했어. 욕망을 먹고 있는 거라 생각했기 때문에. 그때는 그게 생명을 먹고 있는 거라 미처 알지 못했지. 은혜와 죄는 늘 그렇게 이웃집 창문처럼 따라다니곤 해. 바람이 좀 더 세지면 꽃들은 구름을 만들어냈어. 꽃구름. 뭉게뭉게 일어난 꽃구름을 타고 산천 경계 좋은 곳으로
나들이 가고 싶은 날들도 그때는 있었지. 그 순간을 꽃냄새에 취했다고 해야 하나? 꽃 색깔에 취했다고 해야 하나? 꽃들의 몽환적인 장면 연출에 그 봄은 무척 나른했어. 아니, 그건 아마 현기증 때문이었을지도 몰라. 생명이 일시에 폭발하는 느낌. 그 절정의 한순간에 오히려 질식할 것 같은 느낌이 들어 몹시 어지러웠으니까. 사라져가는 것들의 파노라마를 그렇게 펼쳐 보여줬던 꽃들. 어느 날은 꽃들이 꽃구름이 아닌 빵구름처럼 보일 때도 있었어. 구름빵, 산할아버지 모자 같은 구름빵. 산할아버지 구름 모자 썼네. 나비같이 훨훨 날아서. 그 액자의 장면 속엔 그가 끼워져 있다. 그 매화나무 아래서 그가 손주를 안고 사진을 찍었으니까. 그 순간엔 그의 얼굴도 만개한 매화나무였어. 그때 그는 사진이 완성되자 아이들에게도 이 사진 보내줄 거야. 들뜬 음성으로 말했지. 백발의 그에게도 친구는 그때껏 아이들이었나. 우습지 참. 늘 생의 한쪽에 물러서 있던 그에게도 그 순간은 절정의 시간처럼 보였어. 그때 그는 어떤 생각을 하고 있었을까? 갑자기 누군가 나비같이 훨훨 날아와 그 구름 모자를 벗겨갈 거라고 예상이나 했었을까? 먼저 길 떠나게 될 거라고 예측이나 했을까? 그 무렵 그는 손주와 축구를 하다 다리를 다치기도 했지. 하지만 그는 다리에 캐스트를 하면서도 즐겁게 말했어. 내 나이에 손주와 축구하는 할아버지는 행운이라고 의사가 그랬어. 그 말을 하던 순간 그는 싱싱해 보였어. 소년 같아 보였어. 그러기에 매화꽃 필 무렵이면 그의 모습은 더욱 뚜렷해진다. 아니, 생생해진다. 1년 살았던 그 길, 그 나무 아래 그는 언제나 서 있다. 가보지 못한 길 같은 저 길. 하지만 그가 거기 있기에 나는 저 길을 가본 적이 있다. 그를 통해서 체험한 길이다. 그러나 그가 잠자는 영양처럼 매화나무 위에 뿔을 걸어놓고 가버렸기에 지금은 그의 자취를 찾을 길 없다. 나는 영양을 따라가던 사냥꾼처럼 그의 흔적을 놓쳐버렸다. 아침마다 그 길을 내다보며 그의 흔적을 찾아보지만 야위어가는 시간의 흔적만이 낙화처럼 떠돈다. 우리가 그 길에 함께 살았던 흔적은 어디에 있을까? 어느 날 섭리의 냉철한 바람이 불어와 생의 한철을 마친 꽃들을 모조리 걷어가 버린 것처럼 이제 흔적이 없다. 우리는 여기로 이사 왔고 그는 임으로 부는 바람 따라 돌아올 수 없는 곳으로 혼자 이주해버렸다. 이제부터의 내 여로는 영양의 흔적을 쫓는 사냥꾼처럼 그를 추적해가는 것일 게다. 핵심을 놓친 학자가 본질을 더듬어 가듯. 쪼록, 퐁, 갈색 액체의 마지막 방울이 새벽을 가르며 마침표처럼 명쾌하게 떨어진 뒤 소리가 멈췄다. 이 순간 저 갈색 액체만이 생의 흔적이다. 감았던 눈을 뜨고 그 갈색의 흔적을 한 컵 가득 따랐다. 각성과 현실이 목을 뜨겁게 타고 내려간다. 그 사이에도 은색 쉐비 임팔라 한 대가 길을 가로지르고 있다.
이제 새들이 둥지에서 깨어나듯 새봄의 꽃이 돌아오듯 돌아온 꽃들이 두리번거리며 머리를 끄덕이듯 아이들이 깨어나면 집안은 시끄러워지며 일상으로 나아가게 되겠지.